మరి ఇంకొకటి అలానే తీసుకోవాలి. మళ్ళీ దీన్ని బయటికి తెచ్చుకోవాలి. మరి 1 చైన్లో నుంచి 2 చైన్స్ కలుపుకొని మళ్ళీ 2 చైన్స్లో నుంచి మళ్ళీ 1 చైన్ తెచ్చుకోవాలి. ఈ విధంగా ఇప్పుడు మనము ఇక్కడ చివరన ముడి అనేది వేసేసుకోవాలి. ఈ బీడ్ ఉంది కదా, ఇప్పుడు మనకి ఇంకా గ్యాప్ ఉందనుకుంటే ఆ గ్యాప్లో నుంచి ఇంకొకటి కూడా తీసుకోవచ్చు. 5 చైన్స్ తీసుకోవచ్చు మనం. ఇలా అన్నమాట. మనకి మొత్తం టోటల్గా ఎన్ని పడ్డాయి? 1 2 3 4 5 పడ్డాయి. మీరు గమనించండి బాగా. 5 పడ్డాయి. ఇక్కడ బీడ్ ఉంది కదా, ఈ బీడ్లో చివరి భాగంలో మనం ముడి అనేది వేసేసుకోవాలి. ముడి వేసేసుకుంటే ఈ విధంగా ముడి పడిపోతుంది. ఇంకొక ముడి కూడా వేసుకోవచ్చు. ఈ విధంగా ముడి పడిపోతుంది. ఇక్కడికి మనం కట్ చేసుకొని దీన్ని ఈ విధంగా బయటకు తెచ్చుకోవాలి. ఈ విధంగా ఇప్పుడు మనము గ్యాప్ ఎక్కడ ఉంది చూడండి, ఎక్కడ గ్యాప్ లేదు. దీన్ని చివరన కట్ చేసుకుందాం. కట్ చేసుకొని గమ్ పెట్టేసి అతికించుకుందాం. ఇప్పుడు దీన్ని రైట్ సైడ్ కదా, ఇవంతా మనకి రైట్ సైడ్ అనమాట. ఇది రైట్ సైడ్ని మనం దీనికి ఉతలికి ఉల్టా తిప్పుకొని దీన్ని గమ్ పెట్టేసి బ్యాక్ సైడ్న మనం అతికించేసుకోవాలి.